ދައްތަ ހާދަ މީރުވަސް ދުވޭ. މި ކޮންއެއްޗެއް ހަދާލަން ތައްޔާރުކޮށްލާފަ؟ މިއުޅެނީ ބޮނޑިބައްޓައަކުން ކާން ހަނާ ކުރި މަސް ހަދަން. ހަނާ ކުރި މަސް. މީ ހަވާދުން ވަރަށް މީރުވަސް ދުވާ އެބަ. މި ހަވާދަށް ކިޔަނީ ހަނާ ކުރި ހަވާދު. މި ބޭރުން ހަވާދު ނަގާފަ ހުންނަނީ ކޮތެނބިރިއާ، ދިރިއާ، ދަބިގަނޑާ، އަސޭމިރުހާ، ފޮޑިތޮއްޓާ، ކާފުރުތޮޅިއާ ލައިގެން ނަގާފަ ހަނާކޮށްފަ މުގުރާފަ ދެން މި ހަދާ. މީގެން ހެދޭނެ ކުކުޅު ވެސް ވަރަށް މީރު މި ހަވާދު. މީގަ ލާނެ ހަމަ ސީދާ ދިވެހި ވަންތަ ރަހަ. ދިވެހި ހަމަ ކުރީގެ ރަހަތައް މި ހުންނާނެ. ފޮދު އަޅާލާ ދިވެހި އަޅާލާ ތެޔޮކޮށް ދިވެހި ކުޑަ ހޫނުކޮށް ހޫނު ވީމަ ދެން ކުޑަ އަޅާލާނީ މީރު ފިޔާ ލޮނުމެދު. ދެން ފިޔާޔާ ލޮނުމެދު ތެޔޮގަނޑު ތެރެއަށް ހަނާކޮށްލަން. ކުޑަކޮށް އަޅާލާ. ދެން މި އަޅާލާ. ދެން މި ޖެހޭނެ ކުޑަ ކުޑަކޮށް މިކްސް ކޮށް. ދެން މީ ތެރެއަށް ހަމަ އެއްކަލަ ފަތްކޮޅާ ރަނބަކޮޅާ އަޅާލި. ހަމަ އަޅާލާ ހަނާކޮށްލާ. ދައްތަމެން ހާދަ ފަރިތައޭ. މަސްކޮޅު. މިހާރުވެސް ވަރަށް ވަރަށް މީރުވަސް ދުވަނީ. މިހާރު ދައްތަ ކިހާ ދުވަހެއް ވާނެ މިހެން ކައްކަ؟ ދައްތަ ވަރަށް ކުރިއްސުރެ ފަށާ މިކަން ކުރަން ފަށާ، ގާތްގަނޑަކަށް 18 އަހަރު ފައްޓައި. ދައްތަ މި ދަސްކުރީ ދައްތަގެ މާމެން ކާރި. އެކަމު އޭރަކު އަނެއްހެނެއް ބުނެއެއް ނުދޭ. ހަދަން އޭރު ބަލައިގެން ދޯ ދަސްކުރަން؟ ބަލައިގެން ދަސްކުރީ. ދެން އޭރު ކައްކާއިރު ހުންނާނެތަ މިހާރާ އޭރާ ވަރަށް ތަފާތު؟ ދައްތަ ކޮން ތަފާތެއް އެންމެ ބޮޑަށް ފެންނަނީ މިހާރު؟ މިހާރު މި ހުންނަނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ދޯ. މި ހުންނަނީ މިހާރު ކޮޅަށް ތެދުވެ މިތާ މި ހުންނަނީ ދޯ ކަރަންޓު އުނދަގޫކޮށް. އޭރު ހަމަ ތިރީގަ އިށީނދެގެން މި ދަނޑި އަލިފާން ދަބް ޖައްސާގެން އެގޮތަށް ކައްކާނީ. އޭރު ވަރަށް ހުންނާނީ ދޯ އަތުން. ދެން މީހުން އެއްވެގެން ދޯ އޭރު ކައްކާނީ؟ އެކަނިމާއެކަނިކު ނުޖެހޭ. ހަމަ އެންމެން ވެގެން ކައްކާނީ. ގޭގަ ތިބެން ދޯ އެންމެން، މިހާރު އެންމެން ދޯ. އެއީ ދޯ އެންމެ ބޮޑު ތަފާތަކީ. އެންމެން އޭރު އެއްކޮށް މި އުޅޭނީ ގޭގަ ވެސް. އެއްބައިވަންތަކަން އޮވޭ ދޯ؟ ވަރަށް ބޮޑަށް. ކިހާ އިރެއް ވަންދެން މިހެން ބަހައްޓާލަން ޖެހޭ؟ 20އަކަށް މިނެޓު. މާ ކައްކަނީ އެންމެ މީރުކޮށް ކޮންޗެއްތަ؟ ބޮނޑިބަތް. ބޮނޑިބަތް އެންމެ މީރީ. ދައްތަ، މިހާ މި ނިމުނީތަ؟ މިހިރީ ނިމިގެން ކަބަ ރަހަ ބަލާލަމާ ދޯ. މީގެ ތެރެއަށް އަޅާލާ ރަހަ ބަލާލީ. ވަރަށް މީރުވަސް. ވަރަށް ވަރަށް މީރު. މީރު އިނގޭ. މިހާ މީރުކޮށް އަދި ނުލިބޭ.